ఓం నమ శివాయ. మాఘ బహుళ చతుర్దశి నాడు వచ్చే మహాపర్వదినం మహాశివరాత్రి. అయితే చతుర్దశి తిథి సాయంత్రం 4:30 నుండెళ్ళి మరుసటి రోజు సాయంత్రం 5:21 వరకు ఉంటుంది. అర్ధరాత్రి లింగోద్భవం జరగడంతో చతుర్దశి తిథి ఉండటం వల్ల 2026 ఫిబ్రవరి 15వ తారీఖు అంటే ఆదివారం రోజున మహాశివరాత్రి రోజుగా పరిగణిస్తున్నారు. అత్యంత పవిత్రమైన నిశ్చిత కాల పూజా సమయం అర్ధరాత్రి 12:09 నుండి 1:01 వరకు ఉంటుంది. ఈ సమయంలో శివలింగానికి అభిషేకం చేసి బిల్వపత్రాలతో పూజ చేసి ఓం నమ శివాయ మంత్రం జపిస్తే మన భక్తులందరికీ శివానుగ్రహం తప్పక లభిస్తుంది. ఇప్పుడు మహాశివరాత్రి పూజా విధానం చూద్దాం. ఈ ఒక్క రాత్రి మన గుండె తలుపులు తెరిచి శివుడిని లోపలికి ఆహ్వానిద్దాం. ఒక చుక్క నీళ్లు శివలింగంపై పడితే అది నీటి చుక్క కాదు, మన గుండెలోని భారాన్ని కడిగే వరం. ఒక బిల్వపత్రం అర్పిస్తే అది ఆకు కాదు, మన పాపాల్ని తీసుకెళ్లే ప్రార్థన. ఓం నమ శివాయ. ఉదయమే నది స్నానం చేసి శుభప్రదమైన దుస్తులు ధరించి పూజ చేసే స్థలాన్ని శుభ్రం చేసి శివలింగాన్ని ప్రతిష్ఠించి దీపం ధూపం పుష్పాలు నీరు సిద్ధం చేసుకొని దీపం వెలిగిస్తూ ఇలా అనాలి: శుభం కరోతి కళ్యాణం, ఆరోగ్యం ధన సంపద, శత్రుబుద్ధి వినాశాయ, దీపజ్యోతి నమస్తుతే. ఏ పూజ అయినా గణపతితో ప్రార్థించాలి. వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురుయే దేవ సర్వకర్వేషు సర్వదా అని మంత్రం జపించి మనసులో దేవుణ్ణి తలుచుకొని, ఓ దేవా, నా ఇంటికి రా, నా ఈ చిన్ని పూజను స్వీకరించు, నన్ను నా కుటుంబాన్ని ఆశీర్వదించు అని తరువాత పువ్వులు సమర్పిస్తూ పుష్పం సమర్పయామి. నీటితో అభిషేకం, పాలతో అభిషేకం, నీటితో మళ్ళీ అభిషేకం చేసి మనకు సాధ్యమైతే పంచామృతాలతో కూడా చెయ్యొచ్చు. బిల్వపత్రం సమర్పిస్తూ త్రిదళం త్రిగుణాకారం త్రినేత్రం చ త్రియాయుధం త్రిజన్మ పాప సంహార ఏకబిల్వం శివార్పణం పువ్వులు సమర్పిస్తూ ఓం నమ శివాయ, ఓం మహాదేవ అని మంత్రం జపించాలి. నైవేద్యం. ఈ నైవేద్యం నా శక్తికి తగినది కానీ భక్తికి అనంతమైనది, దయచేసి స్వీకరించండి అని దేవుణ్ణి ప్రార్థన చేయాలి. హారతి ఇస్తూ కర్పూర గౌరం కరుణా అవతారం సంసారసారం భుజగేంద్ర హారం సదా వసంతం హృదయ అరవిందే భవం భవానీ సహితం నమామి అని హారతి ఇవ్వాలి. తరువాత క్షమాపణ మంత్రం. మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వర యత్ పూజితం మహాదేవ పరిపూర్ణం తదాస్తుయే అని క్షమాపణ వేడుకోవాలి. భక్తులారా, ఈ విధంగా మన మనసారా ఆ మహాదేవుణ్ణి పూజిస్తే తప్పక కరుణిస్తాడు. ఓం నమ శివాయ. హర హర మహాదేవ.